해피 벌스데이 투 아를레키노! 해피 벌스데이 투 아를레키노! 해피 벌스데이 디엘 마이 아르! 해피 벌스데이 투 아를레키노! 아를레키노, 오늘 생일이라며? 오늘 아를레 귀빠진 날을 맞이해서 프리나가 직접 유르크롬 축하 선물에다가 한 곡 좀 뽑아봤지 뭐야? 어때? 맘에 들어? 오늘은 내가 케이크를 줘야 하나? 난 저번에 케이크도 제대로 못 먹었는데 여튼 아를레키노! 축하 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 축하해! 오늘 최고로 행복해야 해! 알았지? 아를레키노, 나 페이먼이야! 오늘 생일 너무 축하해! 지난번 내 생일날 나를 열심히 구워주었으니 오늘은 내가 생일빵! 슈퍼 페이먼 선풍! 괜찮지? 내가 너무 세서 날아가지 않았으려나? 맛있는 거 많이 먹고 행복한 하루 보내! 뿅! 아버지, 생일 축하드려요! 세상에서 가장 행복한 하루가 되시길 바랄게요! 제 행복은 아버지를 만났다는 거예요! 항상 감사드려요! 아버지! 짜잔! 생일 축하합니다! 생일 축하합니다! 아버지, 생일 축하드려요! 짜잔! 아버지의 생일을 축하드립니다! 아, 잠깐! 아버지한텐 좀 더 경건하게 말씀드려야 하지 않을까? 아버지, 생일을 축하드립니다! 좀 더 강하게 축하해야 할 것 같은데... 아버지의 생신을 경축 드리옵나이다! 만수무강 하소서! 안녕하십니까? 폰타인 최고 심판관, 너비에트입니다. 아를레키노의 생일이라고 들었습니다. 아를레키노의 생일을 진심으로 축하드립니다. 안녕, 아를레키노! 아니... 펠! 생일 축하해! 직접 만나서 축하해 주지 못해, 미안! 우리 같이 오로라 보기로 한 거 잊지 않았지? 보좌의 생일을 distort! 언니가 모두 나ayı 생일 축하해 주지 못해! 안녕, 아를레키노!